ఆశ్రయం ఇచ్చినోన్నే అవతల దన్నినట్టు, దారి చూపినోన్నే యాది మర్చినట్టు చేస్తుండు జూబ్లీహిల్స్ హస్తం పార్టీ అభ్యర్థి నవీన్ యాదవ్. ఉప ఎన్నికలలో బరిలో నిలవడానికే టికెట్ ఇచ్చిన రేవంత్ రెడ్డి ఫోటోనే లేకుండా ప్రచారం చురువు చేసిరంటే మరి ఏ మొరపాటో లేకుంటే కావాలని తీసేసిరో అనేది తెలియదు కానీ కాంగ్రెస్ పార్టీలో పెద్దలందరు ఫోటోలు ఉన్నాయి కండువాల మీద, బ్యానర్ల మీద. కానీ సీఎం అయిన రేవంత్ రెడ్డి ఫోటోనే లేదు. ఇది చూస్తుంటే మన పార్టీ ఇన్ఛార్జి మల్లికార్జున ఖర్గే మాటలను ఏమన్నా కాంగ్రెస్ వాళ్ళు సీరియస్గా తీసుకురా ఏంది అనిపిస్తుంది. సీఎం పాలన మీద అసంతృప్తి ఉన్నట్టు ఎందుకు అట్లా అంటున్నామో కూడా ప్రతి పాయింట్ తీసి వివరంగా చెప్పిండు కదా మల్లికార్జున ఖర్గే. ఇక పార్టీ పేదలే అట్లా అన్నాక ఇంత సీఎం ఫోటో గిట వేసుకొని ప్రచారం చేస్తే ఆ వచ్చే 4 ఓట్లు కూడా పడేయని ఇట్లా వేస్తుర్రా మనకు తెలియదు కానీ ఇప్పుడు సోషల్ మీడియాలో తెలంగాణ రాజకీయాలలో ఇదే పెద్ద రచ్చ అయింది. మరి సీఎం సార్ అన్నా లేకుంటే నవీన్ యాదవ్ అన్న ఈ ముచ్చట మీద క్లారిటీ ఇస్తే బాగుండని ఆశిస్తుర్రా అంతా. చూడాలిగా ముందు ముందు ఏం సమాధానం ఇస్తారో.